ขอเจิญจวนมวลศรัทธานาบุญตังหลาย ยกมือไหว้พร้อมกั๋น เปื้อจะได้ไหว้พระ หื้อเป๋นสิริมงคลกับตั๋ว ก่อนตี้เฮาจะไปวัดไปวากั๋น พร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันตะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สัง ฆัง จิ ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ บางคนโทรศัพท์มาบอกตุ๊ลุงว่าเข้าห้องน้ำ ติ้ววิทยุไปตวย ไปฟังขำในห้องน้ำ ได้กู้ตี้กู้ตาง บางคนมาถามวัดว่าจะเป๋นบาปก่อ บ่เป๋นบาป เพราะเฮาบ่ได้ทำความชั่ว บ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่น ความชั่วนี้คือเดือดร้อนตั๋วเองและเดือดร้อนคนอื่น เดือดร้อนสิ่งแวดล้อม เดือดร้อนสังคม อันนั้นคือความชั่ว ถ้าเฮาบ่เดือดร้อนใผ จะไปกั๋ว ใผจะว่าอะหยังก็ต๋าม บางคนจะนุ่งผ้าขาวเสื้อขาวไปวัด กั๋วเปิ้นว่าหื้อว่าเป๋นซาลาเปา นอกขาวในดำ ก็ป่อยเปิ้นว่าไปเต๊อะ เฮาบ่ได้ทำความชั่ว ความชั่วนี้มันเกิดจากร่างก๋าย จากปาก จากจิต จากใจ๋ เอาไปเอามาคนตี้ว่าหื้อเปิ้นนั้นแหละคือความชั่ว เดือดร้อนเปิ้น ทั้งๆ ตี้ตั๋วก็บ่เดือดร้อนหยัง บ่เติ๊กบ่เคืองหยัง ตั๋วเองก็ไปว่าหื้อเปิ้น อันเนี้ยจงฮู้สึกตั๋วว่ากำลังทำความชั่ว จุเปิ้น ส่อเสียด เอากำเหนือไปส่อกำใต้ เอากำใต้ไปส่อกำเหนือ อันเนี้ยกำลังทำความชั่ว อู้เสียด อู้สี ด่าหมาลวดเผียวคนปุ้น อันนี้ฮ้องกั๋นว่ากำลังทำความชั่ว พูดเท็จ พูดส่อเสียด พูดกำหยาบ กำอันใดตี้บ่ควรอู้ในฐานะกำนั้น อู้ออกมา พูดออกมา อันนี้เปิ้นฮ้องกั๋นว่ากำลังทำความชั่ว พูดเพ้อเจ้อ คือว่าไปเลย บ่มีแก่น บ่มีสาร ถามหาข้อมูลบ่มี แต่งเอาขึ้นมา แล้วทำหื้อคนอื่นเดือดร้อน อันนี้เรียกว่าเพ้อเจ้อ อันนี้ก็ก๋ำลังทำความชั่ว ก๋ายก๋ำลังจะทำลายเบียดเบียนคนอื่น ก็คือก๋ำลังจะทำความชั่ว ก๋ายไปเล่นจู้ผัวเปิ้น เมียเปิ้น เปื้อหวังใค่ได้เงินใค่ได้ทอง ก๋ำจัดความใค่ความอยากของตั๋วหื้อแล้วเป๋นวันๆ อันนี้ก็พึงฮู้ว่าก๋ำลังทำความชั่วตางก๋าย ปากก๋ำลังอาจจะกิ๋นเหล้า ก็กึ๊ดว่านั่นก็คือความชั่วตางก๋าย กิ๋นเข้าไปแล้ว เมาเข้าไปแล้ว ขับรถไปจนต้นไม้ จนเสาไฟฟ้า แล้วหมด ตึงคนตึงรถ ต้องเข้าโฮงยากั๋นเป๋นระนาว เพราะเหตุว่าก๋ำลังทำความชั่ว เอาเหล้าเอายาไปเผาอวัยวะตางใน เช่น ปอดกา ตับแข็งกา โรคกระเพาะลำไส้กา อันเนี้ยคือก๋ำลังทำความชั่ว หายมาแล้วยังกิ๋นแถมอยู่ เพราะใจ๋ตกต่ำ ใจ๋ยอบ ใจ๋บ่เข้มแข็ง ปิ๊กมาหาเหล้าหายาเหลือเก่า เมื่อบ่กี่วันนี้บ้านตุ๊ลุงนี่ ละอ่อนก็อายุ 30 ป๋าย หมอจ้วยบ่ตันแล้ว กระเพาะหั้วหมดแล้ว ต๋ายหนุ่มต๋ายก๋ำ ทั้งๆ ตี้จะต้องอยู่ไปเมินไปนานอยู่ เพราะใจ๋ตั๋วเองชั่ว จิตบ่ถูกต้อง เมื่อตะคืนนี้ตุ๊ลุงได้มีโอกาสโจคดี ตางสถานีวิทยุพระพุทธศาสนาของจังหวัดเจียงใหม่ได้โทรมาบอกว่า รายการแสงเทียนเสียงธรรมบ่มีใผออก ขอนิมนต์ออกแตนเต๊อะ ตุ๊ลุงก็ได้ออกไปแล้ว ได้ประกาศไปแล้วว่า วันนี้เป๋นวันอาสาฬหปูจา มีความสำคัญอย่างใดตี้ชาวพุทธจะต้องมาเวียนเทียนกั๋น แห่ต้นเตียนวสามตาน แล้วลวดเวียนเทียนกั๋น มีความสำคัญอย่างใด ใค่ขอเจิญต้านผู้ใหญ่บ้าน กำนัน และวัฒนธรรมประจ๋ำต๋ำบล ตี้เป๋นประธานสภาวัฒนธรรม และตี้ต๋ำบลดอนแก้วนี้ ตั้งหื้อหมู่บ้านแถมสองคนสองคน ร่วมเป๋นผู้จ้วยประธานสภาวัฒนธรรม ปลุกระดมละอ่อน กลุ่มหนุ่มสาว ละเอกละอ่อน ปากั๋นนำเตียนแห่เข้ามาแล้ว วัดบางวัดก่ำลังเปิดเครื่องกระจายเสียง เสียงต๋ามสาย หื้อป้อออกแม่ออก ตี้อยู่บ้านและก่ำลังมาตักบาตรในวัดฟัง ขออนุโมทนายินดีตวยเน่อ ตี้ได้แผ่พระธรรมกำสอน เปื้อหื้อสังคมเฮาได้มีความฮู้ แล้วจะได้อยู่ตวยกั๋นอย่างมีความสุขบานหวานใจ๋ บ่เบียดเบียนกั๋น อยู่อย่างครอบครัวอบอุ่น ตี้ตางรัฐบาลต้องก๋านหื้อมีครอบครัวอบอุ่น บ้านก็อบอุ่น แม่ออกป้อออกตี้ขายเหล้าขายยา ขอเมตต๋าทำความดีสักวันนึ่ง ย้างเอาเหล้ามาขาย มันจะได้ก๋ำไรกี่หมื่นกี่ปันกี่แสน ขอเมตต๋าเต๊อะ เพราะพระพุทธศาสนานี่เกิดก่อนเฮาก่อน ถ้าเฮาขายเหล้าขายยาตวย จื้อว่าเฮามีส่วนร่วมในก๋านสร้างบาปสร้างกรรม เพราะกิ๋นไปแล้วสริตบ่ดี ไปเวียนเตียนก็ไปยุ่งยะยุ่งยาบ ข อเมตต๋ากำเน่อ บ่ว่าจะเป๋นบ้านตี้ไหน ตี้ได้ฟังวิทยุตี้ตุ๊ลุงก่ำลังออกรายก๋านวันนี้ เป๋นวันสำคัญเจื้อใด เฮาเวียนเตียนวันวิสาขบูชา แล้วมาเวียนเตียนวันอาสาฬหบูชาแถม อาสาฬหะ เพราะมีความสำคัญเจื้อใด ตุ๊ลุงได้สัญญากับปี้น้องตังหลาย เรื่องของเรื่องก็คือว่า เมื่อพระพุทธเจ้าเกิดมาใหม่ๆ เปิ้นบ่ฮ้องพระพุทธเจ้าเตื้อ เปิ้นฮ้องว่าเจ้าชายสิทธัตถะ เป๋นธรรมเนียมของพญาเจ้าเมืองแต่ก่อน ถ้าลูกป้อจายเกิดออกมา เปิ้นจะไปเจิญหมู่พระฤๅษีจีพราหมณ์สมณะตี้ออกบวชมาเสวย เอามากิ๋นข้าวในเมือง เหมือนกับมหากษัตริย์บ้านเฮาทำนั่นละ เอามานิมนต์ตุ๊เจ้ามาฉันภัตตาหารตี้บ้าน ในจ๋ำนวนพราหมณ์ตังหมด ตี้เป๋นพระฤๅษีจีไพรอะหยังต่างๆ มี 108 องค์ สวดเจริญพุทธมนต์หื้อเป๋นสิริมงคลในเมืองกบิลพัสดุ์ และในจ๋ำนวน 108 คนนั้น เปิ้นหยุดไว้เหียเจ็ดคน ตี้มีวิชาแก่กล้าเก่งๆ 101 คนนั้นก็หื้อกับสำนักของใผของมัน เจ็ดคนนั้นขอหื้อปากั๋นมาตวายทำนายลักษณะของเจ้าชายสิทธัตถะว่าจะเป๋นเจื้อใด พราหมณ์ตังหมดมาพิเคราะห์แล้วว่าเจ้าชายองค์นี้มีบุญวาสนามาก เวลาเกิดก็แผ่นดินไหว บวกลบคูณหารไป หมุนลัคนาไป ขอโต้ษเต๊อะ เอาไว้แปดคน บ่ใจ้เจ็ดคน เอาไว้แปดคน พราหมณ์เจ็ดคนตี้มีอายุนัก เจ็ดคนแรกเน้นพยากรณ์ว่าเจ้าชายองค์เนี้ยมีบุญนักศักดิ์ใหญ่ ถ้าอยู่ครองฆราวาส ปกครองประเทศบ้านเมือง จะได้เป๋นจักรพรรดิใหญ่ตี้สุดในโลก บ้านน้อยเมืองใหญ่จะเข้ามาสยบในพระบารมีของพระจักรพรรดิ ถ้าว่าออกบวชจะได้เป๋นศาสดาเอกในโลก พราหมณ์เจ็ดคนแรกทายว่าจาอี้ แต่มีพราหมณ์หนุ่มเหลือเปิ้นคนนึ่ง จื้อโกณฑัญญะ ทาย จี๊นิ้วเดียวว่าเจ้าชายองค์เนี้ยบวชแน่นอน บ่ครองฆราวาส เพราะไปหันพุทธลักษณะ คือไปหันโอ่งตี๋นเป๋นก๋งจักร ก๋งจักรวงเดือนนั่นน่ะ ตี้เฮาหันเปิ้นเอาเลื่อยไม้น่ะ โอ่งตี๋นเป๋นฮอยก๋งจักรอยู่ บวชแน่นอน ว่าอย่างอั้น เนี่ย ป้อออกแม่ออก ตุ๊ลุงขอย้ำแถมหน้อย เฮาจั้งโล้ไปหาต๋นบุญหั้นต๋นบุญนี่ เกิดตี้หั้นตี้นี่ ครูบาศรีวิชัยมาเกิดพ่อง ใผมาเกิดพ่อง ลุ่มไปใส่เปิ้น อย่าไปนับได้นับไปนะ ผ่อดีๆ เหียก่อน ใค่ฮู้ว่าต๋นใดเป๋นต๋นบุญต๋นบาปนี่ ไปผ่อโอ่งตี๋นเหียก่อน กันเป๋นฮอยก๋งจักร เออ อันนั้นน่ะ 100% ลุ่มเข้าใส่เต๊อะ แล้วเวลาย่ำนะ โซ ส้นตี๋นกับใก้ๆ นิ้วตี๋นนั่นน่ะ แล้วตังโอ่งตี๋นนั่น ยังเป๋นเว้าเป๋นแหว่งอยู่ อันนั้นฝั้งงอมเข้าใส่เตื้อ อ้อ ฮอยตี๋นครูบาศรีวิชัย ฮอยตี๋นพระพุทธเจ้านี่ บ่หนักบ่เบา ย่ำลงไป ตังก๋างโอ่งตี๋นนั้น มีฮอยหนักเต้าเดียวกั๋น อันนั้นคือต๋นบุญ ก่อนว่าฮอยตี๋นเป๋นโอ่งกะโล่งเหีย ตี๋นหมด ก็ลอดเหีย อันนั้นฝั้งงอมใส่เตื้อ บางทีก็บ่ใจ้เป๋นพระอรหันต์ป๋อมไปก็มี ขอฝากปี้น้องตังหลายไว้ แล้วจ๋นใหญ่หน้ากาบานมา พระพุทธเจ้าก็ได้ออกบวชแต๊ โกณฑัญญะผู้เป๋นพราหมณ์หนุ่มกว่าเปื้อน จะได้จวนพราหมณ์ตังหลายออกบวชตวย ปรากฏว่าพราหมณ์ 108 คนนั้นปากั๋นต๋ายไปเหีย เหลือก้าลูกของพราหมณ์ในจ๋ำนวนแปดคนนั้น ก็เลยจวนกั๋นน่ะ มีวัปปะ ภัททิยะ มหานามะ อัสสชิ สี่คนออกบวชตวยพระพุทธเจ้า พระพุทธเจ้าอยู่ตี้ไหนไปอุปัฏฐากตี้หั้น ต๋อนนั้นยังเป๋นสมณะอยู่ ตี้สุดมาพระพุทธเจ้ามาบำเพ็ญอดบ่กิ๋นข้าวได้ 49 วัน เพราะกึ๊ดว่าก๋านกิ๋นข้าวเนี่ยทำหื้อกิเลสนัก ก็ยังบ่สำเร็จเตื้อ ในตี้สุดมาพระองค์ย้างจากก๋านบ่กิ๋นข้าว ปิ๊กมากิ๋นข้าวแถม ปัญจวัคคีย์ตังห้า โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ปากั๋นหนี ว่าสมณะองค์นี้บ่สำเร็จเป๋นพระอรหันต์แล้ว เพราะว่ากลับมาเสวยพระกระยาหาร มากิ๋นข้าวอย่างเก่า คลายความเพียรเหียแล้ว ปากั๋นหนี ไปอยู่ป่าอิสิปตนมิคทายวัน ละหื้อพระพุทธเจ้าบำเพ็ญคนเดียว พระองค์หันมาปฏิบัติตั้งใจ๋ ในวันวิสาขบูชาเดือน 8 เป็งเมื่อเจ๊า พระองค์ก็ได้สำเร็จในอริยมรรคอริยสัจตังสี่ เมื่อสำเร็จเป๋นพระอรหันต์ เป๋นพระพุทธเจ้าแล้ว แผ่นดินไหว แผ่นดินคางในครั้งนั้น ฮู้หมด ตึงโลกนี้ตึงโลกหน้า ฮู้กู้อย่าง เป๋นมนุษย์พิเศษ ทีแรกจะบ่กึ๊ดเตสน์หื้อใผฟัง พระพรหมหื้อท้าวสหัมบดีพรหมไปขออาราธนาพระพุทธเจ้า เลยตัดสินใจ๋เตสน์ จะเตสน์หื้อใผดีหา ครูบาอาจ๋ารย์ตี้ไปศึกษาเล่าเรียนหมู่เน้นกิเลสเบาบางแล้ว แต่เซาะหาตี้สำเร็จบ่ปะ แล้วจะไปเตสน์หื้อเขาฟัง ปรากฏว่าปากั๋นต๋ายไปเหียหมด เมื่อลุนปูนป๋ายมากึ๊ดเติงหาบุญคุณของปัญจวัคคีย์ตังห้า ปั๋นนี้อยู่ตี้ไหน พระองค์หลับต๋ากำเดียวก็ฮู้ว่าไปอยู่ป่าอิสิปตนมิคทายวัน พระองค์ก็มุ่งหน้าเข้าไปสู่ป่าอิสิปตนมิคทายวัน ปัญจวัคคีย์ตังห้ามีโกณฑัญญะเป๋นหัวหน้าเปิ้น หันพระพุทธเจ้าตี้สำเร็จแล้วเข้ามา ปากั๋นมาฟู่จ๋ากั๋นว่า สมณะองค์นี้ ตั้งแต่เฮาหนีมาบ่มีตี้เปิ้ง จะมาเปิ้งหมู่เฮาแถม ใผจะไปลุก ใผจะไปต้อนฮับ ป่อยหื้อเปิ้นมาต๋ามสบายสบาย พอพระพุทธเจ้าไปเถิงป่าอิสิปตนมิคทายวันแล้ว ห้าองค์บ่มีใผยกมือไหว้พระพุทธเจ้าสักคน แต่ก่อนเกยอ่อนเกยน้อม บ่าเดี่ยวนี้มีนิสัยแปลกไป พระองค์ก็ฮู้ด้วย จิตของตนเอง เลยเปล่งวาจ๋าไปว่า โกณฑัญญะ เวลาเนี้ยเฮาได้เป๋นพระพุทธเจ้าแล้ว ได้ตรัสรู้ธรรมแล้ว เปิ้นก็ยังบ่เจื้อเตื้อ สองเตื้อ สามเตื้อ บอกว่า โกณฑัญญะ เราเคยอยู่ด้วยกัน เราเคยโกหกท่านบ้างไหม ตั้งแต่อยู่ด้วยกัน ปรากฏว่า บ่เกยได้ยินพระพุทธเจ้าพูดเท็จ พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อ ก็เลยยกมือไหว้ยอม พุทธเจ้าก็เตสนาธรรมอริยสัจจะตังสี่ และเตสนาธรรมธัมมจักกัปปวัตตนสูตร โกณฑัญญะเป๋นคนแรกได้ดวงต๋าหันธรรม ในวันเนี้ย เมื่อเจ๊าวันมาอาสาฬหบูชาเนี่ย ป้อออกแม่ออก ในโลกนี้จึงเกิดแก้วดวงตี้สามเกิดขึ้น เมื่อพระพุทธเจ้าตรัสรู้แล้ว มีธรรมะแล้ว แต่บ่มีพระสงฆ์ มีสองดวงเต้าอั้น มีพระพุทธกับพระธรรม วันนี้จึงเป๋นวันตี้เกิดสังฆรัตนะ คือเกิดพระสงฆ์ขึ้นแถมดวงนึ่ง เรียกว่าแก้วสามดวง ถ้ามีก้าพระพุทธกับพระธรรม ก็อยู่บ่ได้เมิน ถ้ามีก้าพระธรรมกับพระสงฆ์ก็อยู่บ่ได้เมิน ถ้ามีก้าพระสงฆ์ มีพระธรรม บ่มีพระพุทธเจ้า ก็อยู่บ่ได้เมิน นักปราชญ์บัณฑิตเปิ้นเปรียบว่า เฮาจะตั้งก้อนเส้า ตั้งหม้อแก๋ง สองก้อน รับรองว่าบ่มั่น สี่ก้อนก็นักล้ำไป บ่มีตี้เอาซุกหลัว มีสามก้อน มีพระพุทธเจ้า มีพระธรรมพระสงฆ์ มันเถิงตั้งมั่น ยึดมั่นถือมั่นได้ ปืนตี้เอาอิงกั๋นสองบอก มันบ่อิงได้เมิน กำเดียวก็โก้น ถ้าสามบอกนี้บ่โก้นง่ายๆ เพราะฉะนั้นวันนี้เป๋นวันสำคัญเจื้อใด ถ้าเปิ้นตอบ หื้อเปิ้นถาม หื้อถามว่า วันนี้เป๋นวันเกิดสังฆรัตนะ แก้วดวงตี้สามเกิดขึ้นในโลก พระพุทธเจ้าก็เป๋นแก้ว พระธรรมก็เป๋นแก้ว พระสงฆ์ก็เป๋นแก้ว แล้วในวันนั้นเอง พระพุทธเจ้าเตสนาธรรมแถมสองเล่มสามเล่ม วัปปะภัททิยะมหานามะอัสสชิ ก็ได้ฮู้ธรรมต๋ามแถมในวันต่อๆ ไป เนี่ยตี้ตุ๊ลุงนำมาเสนอหื้อเจ้าปี้นายน้องตังหลายฟังว่า พระพุทธศาสนามีความสำคัญเจื้ออี้ จึงใค่ขอหื้อป้อหลวง และผู้ช่วยสภาวัฒนธรรมต๋ำบลข่อย ต๋ำบลมัน หมู่บ้านหมู่ไผ่บ้านมัน ตี้เปิ้นตั้งไว้แล้ว ปากั๋นปฏิบัติศาสนพิธี เอากมหูแมวก็ได้ บ่ตันแป๋งก็เอาเตียนคนเล่มคนเล่ม เอามาเถิงหน้าวิหาร ตุ๊เจ้าเปิ้นจะนำกล่าวกำวันอาสาฬหะ เสร็จแล้วก็ปากั๋นเวียนเตียนสามรอบ บางบ้านก็ฟังโอวาท บางบ้านก็บ่ฟัง เอาเตียนไปต๋ามก๋ำแปงวัด ต๋ามตี๋นธาตุ ตี๋นเจดีย์ของวัด แล้วก็กลับบ้านกลับจอง ลูกหลานเหลนรุ่นต่อไปจะได้ฮู้ได้หันเป๋นตั๋วอย่าง พร้อมกั๋นนี้ขอนิมนต์พระสงฆ์พระเจ้า ได้ปากั๋นแนะนำศรัทธาจาวบ้านพ่อง เพราะว่าตุ๊เจ้าเป๋นผู้แนะกิ๋นนำตานหื้อศรัทธา อดใจ๋เอาหน้อย ถ้าวัดใดมีตุ๊เจ้าเฒ่าทำบ่ได้ก็ขอหื้อป้อจ๋ารย์ เป๋นผู้นำ ถ้าว่าวัดใดมีตุ๊เจ้าเฒ่าตุ๊เจ้าแก่เตียวยาก เมอะมะเมอะมะ ก็หื้อปู่จ๋านำ เนี่ยเป๋นวันสำคัญเกิดสังฆรัตนะ กำเดียวตุ๊ลุงจะถามว่า เมื่อเจ้าชายสิทธัตถะประสูติออกมาได้ประชุมพราหมณ์กี่ต๋น แล้วทำนายลักษณะกี่ต๋น แล้วทำนายลักษณะว่าเจื้อใดพ่อง พระพุทธเจ้าบำเพ็งทุกรกิริยา บ่เสวยพระอาหารได้กี่วัน กำเดียวตุ๊ลุงจะถาม ถามว่าใผฟังตุ๊ลุงพ่อง คนตี้ฟังรายก๋านตุ๊ลุงมาจากสถานตี้ต่างๆ แถวบ้านโฮ่ง แถวเมืองลี้ปู๊น ขอหื้อปากั๋นไปเป๋นหมู่เป๋นหมู่ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่เปิ้นก็จะทำอย่างเก่าอย่างเดิม มีก๋านฟังธรรมฟังเทศน์กั๋นตั้งศีลห้าขึ้นไป บ่าเดี่ยวนี้เกียมตั๋วตอบตุ๊ลุงเน่อ ตุ๊ลุงจะถามว่า ปัญจวัคคีย์ตังห้า มีจื้อว่าเจื้อใดพ่อง ใผตอบได้ลองตอบตุ๊ลุงมาลอ รายแรก ปัญจวัคคีย์ห้า มีจื้อว่าเจื้อใด ลองตอบมาลอ ปัญจวัคคีย์ตังห้า มีจื้อว่าเจื้อใด ความจริงตี้เฮาจะว่าจะใดอะ เป๋นจะใดเนี่ย มันว่าลัวไปเหีย อันเก่าเปิ้นว่าเจื้อใด เจื้อใด จาติใด ขอเจริญพร ฮัลโหล สวัสดีเจ้า เอ้า น้องหยังหา น้องเบลเจ้า ฮะ น้องเบล น้องพิมพ์ น้องเบล อ๋อ น้องเบล เจ้า บ้านหนองฟาน ซบสาเจ้า ซบสา ลองตอบมาลอ น้องตอบได้สามคนน่ะ สามคน ลองว่ามาลอ มัตตะ โกฏัญญะ อัสสะ โอ้ ได้สามคน เจ้า เออ ยังบ่เต๋มเตื้อเนาะ เจ้า หื้อคนอื่นตอบแถม สวัสดี เออ สวัสดีเน่อ น้องบิว บ้านซบสา ได้สามคน ไหว้สาครับ เออ ครับ อัน พระอัญญาโกณฑัญญะครับ เออ วัปปะ เออ พระภัททิยะ เออ พระมหานามะ พระอัฏฐสิครับ โอ้ ตบมือหื้อเกียรติเน่อ เก่งมาก เก่งมาก สาธุนะครับ เป๋นน้อยก็เป๋นหนาน เป๋นหนานครับ โอ้ เป๋นหนาน โอ้ ถูกต้อง โกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ทำไมเราต้องเวียนเทียน เพราะเป็นวันสำคัญอย่างไร อ้าว ทำไมเราต้องเวียนเทียนวันอาสาฬหะ เพราะเป็นวันสำคัญอย่างไร อะหยังเกิดขึ้นในโลก อ้าว น้อยก็ได้ หนานก็ได้ ละอ่อนก็ได้ ทำไมเราจึงต้องเวียนเทียนในวันอาสาฬหบูชาวันนี้ เพราะเป็นวันสำคัญอย่างไร เอ้า ใผตอบได้ตอบมาเน่อ เพราะอะหยังเกิดขึ้น อะหยังเกิดขึ้น ใผได้ตอบมาเน่อ หนานก็ได้ น้อยก็ได้ แม่ออกก็ได้ เอ้า ขอแสดงมาสักคนเนาะ แม่ออกอะ 053121058 ฮัลโหล เออ ตี้ไหน ศาลาเนี่ย อ๋อ เออ เออ บานเย็น เจ้า ยังบ่มาวัดเตื้อ ยังเจ้า เออ เพราะเป๋นวันอย่างใดจึงเวียนเทียน วันตี้มัน อะหยังเกิดขึ้นใน พระสงฆ์เจ้า พระสงฆ์ ฮะ พระสงฆ์อะเจ้า พระสงฆ์ หรือว่าพระสงฆ์องค์แรกเกิดขึ้นในพระพุทธศาสนาเนี่ยเจ้า เออ คือใครอ้อ ใผอ้อ เป๋นพระสงฆ์องค์แรกอ้อ สระโอ สระโอ เออ ว่าไหนมอ ว่าเก่งๆ โกฏัญญะเจ้า โกณฑัญญะ เจ้า โกฏัญญะ โกณ โกณ โกณเจ้า โกณฑัญญะ เนาะ เจ้า เป๋นพระสงฆ์องค์แรก เรียกว่าสังฆะอะหยังอ้อ สังฆะบุรุษก็เจ้า เอ้ย สังฆะอะไร สังฆรัตน์อะหยัง อ๋อ สังฆรัตนะ เออ สังฆรัตนะเกิดขึ้น เจ้า มีพระสงฆ์องค์แรกเกิดขึ้นในโลก เจ้า เรียกว่าสังฆรัตนะ มีพระอัญญาโกณฑัญญะเป๋นองค์แรก เราจึงต้องเวียนเทียนวันนี้ แม่นแล้วเนาะ เจ้า ยินดีเน่อ น้องบานเย็นเน่อ เจ้า นมัสการเจ้า เออ ต้องแสดงความกล้า ถูกพ่องบ่ถูกพ่องจ้างมัน บ่ถูกก็บ่ใจ้ความชั่ว ถูกก็บ่ใจ้ความดี หมายความว่า หื้อเกย หื้อฮู้จัก เมื่อเจ้าชายสิทธัตถะประสูติออกมาใหม่ๆ พระเจ้าสุทโธทนะได้เจิญพราหมณ์กี่คน มาฉันภัตตาหารตี้บ้าน เจิญพราหมณ์กี่คน หรี่วิทยุหน้อยเน่อ เปิ้นฟังหลายจังหวัด หรี่วิทยุ ฮัลโหล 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 เนี่ย เฮาว่านะ เสียเวล่ำเวลา เสียตี้นาฟรีฟรี ฮัลโหล นมัสการเจ้า เจริญพร เจ้า เจิญพราหมณ์กี่คน ฮะ เจิญพราหมณ์กี่คน โอ้ บ่ได้ยินละ มันดังโอ้โอ้อาอ้า ตุ๊ลุงนี่ทนได้นะ แต่ปี้น้องเปิ้นฟังหลายจังหวัด เปิ้นยังมาว่าหื้อตุ๊ลุง ยังมาบอกหื้อเขาหรี่วิทยุเนี่ยพ่องตุ๊ลุงเนี่ย บอกปากอย่างป้อแป๊บละ ฮัลโหล นมัสการเจ้าตุ๊ป้อเจ้า เออ เจิญพราหมณ์กี่คน แปดคนกะเจ้า เจิญพราหมณ์กี่คนมาฉันอาหาร แปดคนเจ้า โอ้ แปดก็ว่าเจ็ด ฮะ แปดคนก็ว่าเจ็ดคนเจ้า ใจ้นะ ตี้มาทำนาย บ่ใจ้ เจิญมากิ๋นข้าว อ๋อ ตี้ตุ๊ป้อว่าคราวก่อนนั้นมันร้อยก็ได้ แต่หลังๆ มีกี่คน เหลือเจ็ดคนและแปดคนนะเจ้า บ่ใจ้นะ ถามว่าเจิญพราหมณ์กี่คนมาสวดมนต์มาฉันอาหาร ร้อยก็ได้ค่ะ เออ 108 ก็ว่าร้อยก็ได้เจ้า เออ 108 คนอ๋อ เจ้า ถูกต้องละ แต่ตี้ทำนายนั้นแปดคน เออ ทำนายแปดคน ลงท้ายด้วยแปด แล้วเปิ้นทำนายว่าจาใดพ่อง ก็อันตี้เจ็ดคนนั้นเปิ้นบอกว่า พระพุทธเจ้านี่ถ้าครองราชย์เป๋นคนนี่จะได้เป๋นกษัตริย์ตี้หกอะหยังเจ้า เออ และอีกคนนึ่งเปิ้นบอกว่า พระพุทธเจ้านี่จะตรัสรู้เป๋นพระพุทธเจ้าเลย เพราะว่ามีฝ่าพระบาทนี่มีกงจักร นั่นแหละเจ้า เออ ถูกแล้วเนอะ เจ้า ยินดีเนอะ เอา เพราะว่าไอ้กูตึงบอก ถูก มีใผโทรมา ถูกพ่องบ่ถูกพ่อง เป๋นหยัง เจ้า เจ้า อนุโลม เจ้า ใช้ได้ เจ้า ตบมือหื้อเกียรติเนอะ เจริญพร โอ้ เป๋นว่าคนฟังตุ๊ลุงนี่จักเก่ง จักเก่งนะ ป้อจายก็มี แม่ญิงก็มี เออ เอ้า ปัญจวัคคีย์ตังห้า บ่เคารพนับถือพระพุทธเจ้า พระพุทธเจ้าว่าเฮาได้ตรัสรู้แล้ว ยังบ่เจื้อเตื้อ เลยบอกว่าเฮาเกยหกท่านบ้างไหม เขาจึงเจื้อ พอเจื้อแล้วพระพุทธเจ้าเทศนาธรรม เรียกว่าธรรมอะไร เอ้า ธรรมตี้พระพุทธเจ้าเตสน์หื้อฟัง เรียกว่าธรรมอะไร เอ้า ใผได้ตอบมาเน่อ กำเดียวจะไปวัดไปวากั๋นแล้ว 053 121 058 ตอบมาเน่อ ฮัลโหล ฮัลโหลค่ะ เออ นมัสก๋านเจ้า ฮะ นมัสก๋าน ตุ๊ป้านะเจ้า เออ เจริญพร เจ้า ขอถามว่าอันเป๋นธรรมจักรหรือเปล่าเจ้า ธรรมจักร เจ้า มีหยังแถม ธรรมจักรกัปปวัตตนสูตร โอ้ เก่ง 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 แม่ออก อุบาสิกา อุบาสิกาตี้เก่งมาก ธรรมจักรกัปปวัตตนสูตร และธรรมอะหยังอ้อ ตี้ง่ายๆ อะ ฮู้ทุกข์ ฮู้ตี้มาแห่งความทุกข์ ฮู้ดับทุกข์ ฮู้หนตางแห่งความดับทุกข์ เรียกว่าอะหยังอ้อ เอ้า ใผตอบได้ตอบมาเน่อ นอกจากธรรมจักรกัปปวัตตนสูตรแล้ว อันนี้จื้อว่าอะหยัง ฮัลโหล นมัสการครับ เอ้า ป้อจาย เรียกว่าธรรมอะหยัง ดีกว่าครับ โอ้ ถูกต้องเลย เป๋นน้อยก็เป๋นหนาน บวชพรรษาเดียวครับ เออ ก็เก่งแล้ว เรียกว่าอริยสัจสี่ สมุทัยนิโรธมรรคนะครับ เออ เข้าแน่นหนาเลย ฮู้ตุ๊กข์ สมุทัยคือสมุฏฐานตี้มาของความตุ๊กข์ ฮู้ดับตุ๊กข์ ตี้มาของความดับตุ๊กข์ เรียกว่านิโรธกับมรรค ยินดีเน่อ ครับผม อยู่ไก๋ก่อหา ครับ อยู่บ้านไหนหา สันทรายครับผม โอ้ สันทรายเปิ้นตึงเก่งอยู่แล้ว ครับ ยินดีเน่อ สันทรายเปิ้นตึงเก่งอยู่แล้ว กู้วัด ตุ๊เจ้าเปิ้นออกจาริกอบรมศีลธรรม สารภีตึง สารภีตี้นึ่ง ออกเป๋นตี้เป๋นตี้ ทำอย่างกลุ่มหนุ่มสาวจังหวัดเนี้ย เก่ง เอ๊ะ จะขออธิบายแถมหน้อยนึ่ง เฮาตึงวันตึงวันนี้เฮาบ่ฮู้เหมือนพระพุทธเจ้า เฮาว่าเฮาตุ๊กข์ตึงวันตึงวันเนี้ย เดือดตุ๊กข์ แต่เฮาบ่ฮู้ว่าตี้มาของความตุ๊กข์เพราะอะหยัง เดือดว่าบ่มีสตางค์ เพราะอะหยังเฮาเถิงบ่มีสตางค์ บ่ฮู้ตี้มาของความบ่มีสตางค์ นึ่ง ขี้คร้าน อันเนี้ยคือตี้มาของความบ่มีสตางค์ ลุกขวายหะ เนี่ย เปิ้นยังบ่ลุก เปิ้นลุกกั๋นหมด ตั๋วยังบ่ลุกเตื้อ บุ่มอยู่ตี้นอน อันเนี้ยตี้มาของความตุ๊กข์ สอง ได้มาแล้ว ใจ๊จ่ายสุรุ่ยสุร่าย บ่ประหยัด บ่เสียดายเงิน อะหยังก็ดาวน์ปะตกปะเสี้ยง ตู้เย็นก็ดาวน์ รถเครื่องก็ดาวน์ วิทยุก็ดาวน์ โทรทัศน์ก็ดาวน์ มันจะไปเหลืออย่างเดียวเนี่ย ตี้มาของความตุ๊กข์ เฮาบ่ฮู้ แล้วเฮาก็เดือดว่าเฮาบ่มีสตางค์ มันเป๋นเหตุจาอี้ ใค่ได้ผัว ใค่ได้เมีย เกิดความตุ๊กข์ขึ้น บ่ได้อยู่ฮ่วมกั๋น หมอนึ่งกีดกั๋น หมอนึ่งขวางไว้ บางคนจ๋นกิ๋นยาต๋ายไปเหีย เกิดความตุ๊กข์ พอได้มาแล้ว เปื่อนกั๋นแถมแล้ว ผัวขี้เหล้าเหีย เมียขี้คร้านเหีย ตุ๊กข์แถมเมาะ ตี้มาของความตุ๊กข์เฮาบ่ฮู้ เนี่ย พระพุทธเจ้าเปิ้นฮู้ตี้มาของความตุ๊กข์ บางคนบวชจ๋นเฒ่าจ๋นต๋าย สิก เพราะว่าฮู้ตุ๊กข์ ฮู้ตี้มาของความตุ๊กข์ เฮาบ่หลุดบ่รอดไปตี้ไหนได้ก็เพราะเหตุเนี้ย ตี้เปิ้นว่า สันทรายตอบมาว่า อริยสัจจะตังสี่ ความจริงของพระอริยะ อริยะนี่แป๋ว่า พระอริยะผู้สำเร็จธรรม สัจจะนี่แป๋ว่าความจริง มันเป๋นของจริงอยู่หั้นแล้ว เฮายังล่นไปหามันอยู่ เปิ้นว่ามันบ่ดีเน่อ เฮาก็ล่นไปหามันอยู่ เดือดร้อนอยู่ เมื่อตะวาเนี่ยได้ยินข่าวลงธนาคารต่างๆ เบิกสตางค์กั๋น เป๋น 10 ล้าน 20 ล้าน เอาไปใส่ก๋านพนันบอล เตะฟุตบอลเมืองนอกเมืองนา เบิกสตางค์ มันอยู่ในธนาคารนั้นดีๆ แต่ โอ้ เบิกขึ้นมา ไปเสียไปเหีย บ่ได้สักกำ เกิดความตุ๊กข์ขึ้นมาละ เปิ้นบอกหื้อแล้ว เฮาบ่ฮู้ เฮาบ่ฟัง จะเอาก็ได้อย่างเดียว บ่นึกเถิงตี้มันจะเสีย อันเนี้ย เฮาจึงเคารพนับถือพระพุทธเจ้าว่าเป๋นเยี่ยมเป๋นยอดของมนุษย์ เยี่ยมกว่าคน อันเรื่องเครื่องจักรเครื่องยนต์เครื่องอะหยังวิทยุโทรทัศน์นี้ ถ้าจะหื้อพระพุทธเจ้าแป๋งนี่ เปิ้นแป๋งได้หมด ตุ๊ลุงว่า เปิ้นบ่แป๋ง มันเป๋นความตุ๊กข์ เป๋นตี้มาแห่งความตุ๊กข์ เปิ้นลักไปเหียพ่อง งัดบ้านงัดจอง ลักวิทยุไป ลักเอาสร้อยเอาทองไป พระพุทธเจ้าว่ามันเป๋นความตุ๊กข์ เปิ้นบ่เอา หมู่นี้เป๋นต้น ขอเจริญพรเน่อ เออ อู้แฮงแถมหน้อยเหรอ ลุง วันนี้ก็จะไปไหว้ตุ๊ลุง ตุ๊ลุงอยู่เมืองงายอะเจ้า เมืองงายนี่ตุ๊ลุงจะไปโฮงยา อ๋อ เออ หมอเปิ้นบ่หื้อย่าง อ๋อ เจ้า อันจะอยู่กับศรัทธาเมื่อเจ๊านี่ แต่อันน่ะ ขวายน้อยจะไปโฮงยา เจ้า ปุ้นเน่อ สัก 4 โมง 5 โมงตี้ ถ้าใค่มา มาได้ เจ้า ถ้าอันไปถวายตี้พรรษานี่ไปเวลาใด โอ้ มาเต๊อะ มีตุ๊เจ้าอยู่ในวิหารวันค่ำเน่อ วันไหนหยังก็จ้างเต๊อะ บ่มีก๋านปิดเลย เพราะวิหารตุ๊ลุงเต๊อะ เปิดประตู๋วันค่ำวันค่ำ เพราะเปิ้นมาตานเตียนพ่อง ตานโลงศพเปื้อคนยากคนจ๋นพ่อง เอาผ้าเก่ามาตานพ่อง ไถ่ถอนจีวิตสัตว์พ่อง ปิดวิหารตึงบ่ได้ ทำหื้อคนเป๋นคนดีขึ้น อันเนี้ยเป๋นเครื่องสืบจะต๋าหื้อตุ๊ลุงได้อยู่เมิน เจริญพร สวัสดีครับ เออ ว่าไง ใค่หัวหื้อก่อนวะ โทรมาหื้อกำลังใจ๋ตุ๊ลุงครับ อ๋อ อันก่า ไปวัดละ ไปเต๊อะ จะไปครับ จะไป เอาตุ๊ลุงครับ เออ หื้อกำลังใจ๋ตุ๊ลุงเนาะ อยู่เมืองลี้ครับ ฮะ อยู่เมืองลี้ครับ โอ้ อยู่เมืองลี้ บ้านหยังฮะ บ้านผาหนามครับ โอ้ ผาหนาม ภูพระบาท ผาหนามเนาะ ครับผม เออ ถ้าเฮาตุ๊เรงตุ๊เรงไปเนี่ย เฮาซึ้งว่าเฮา มีบนดอยครับ ฮอยตี๋นพระพุทธเจ้านะ บนดอยผาหนาม ย่ำหินกับย่ำดินน่ะ เป๋นหินครับ โอ้ มีกี่ฮอย มีฮอยเดียวครับ เออ ย่ำบนดอยปุ้นเนาะ โอ้ บนหินนะก่อ เออ มีตุ๊เจ้าอยู่ก่อ มีครับ มี เออ ดีอะ เอารายก๋านตุ๊ลุงดูวัดนะครับ อ๋อ อันก่า เออ เข้าใจ๋ดีเนาะ ครับ เข้าใจ๋ดีเนาะ เจริญพรเน่อ ครับ สวัสดีครับ ครับ ตอบปัญหาก็เก่ง เก่งขึ้นมา อู้เก่งขึ้นมา ต้องฟื้นฟูกั๋นหน่อยนะ ฮัลโหล ฮัลโหล เออ นมัสก๋านเจ้าตุ๊ลุงเจ้า เจริญพร แต่ว่าเจ้าไปบ่ได้ปะตุ๊ลุงสักกำ โอ้ เอาอันหลอดไฟ เอาอันตี้ว่าจะล้อต่อตึงนั่นน่ะ โอ้ 500 บาทเนี่ย เจ้า เออ อันก่า เจ้า ก็ว่านั่นละ เณรเอามาหื้อ โอ้ บ่ปะตั๋ว บ่ได้ปะตุ๊ลุงสักกำ ตุ๊ลุงไปไหนอะ ตุ๊ลุงอันถามคนไหนว่าตุ๊ลุงพักผ่อนเนี่ย เออ แม่นอะ มันบ่ได้พักผ่อน เจ็บแอวงับงับอะ เจ้า ฮ้องก็ได้เน่อ กำนี้นะ เจ้า เออ ฮ้องเอาก็ได้ เปิ้นบ่ฮ้องหื้อ แต่ว่าเปิ้นว่าเปิ้นพักผ่อนนี่หรอ เออ ฮะ เจ้า ตั้งแต่เกี่ยวข้าวงายแล้วไปเผียวมา 6 โมงว่ะ เจ้า นั่งฮับแขกอะ เจ้า อิดนะแกงก่อนเน่อ เจ้าว่าอันเอา อันฮับแต่ล้อต่อตึง เออ ถามใจ๋ตุ๊ลุงอย่าไปลงตังใดเน่อ เออ เออ จะได้ถามสะล้อเก้าๆ ก่อน ราคา 500 นี่จะได้อะหยังเนี่ยเนาะ เจ้า บ่หื้อเปิ้นได้ปูดตื่น เจ้า เออ ใจ๋ตุ๊ลุงเจ้า ต๋ามใจ๋ตุ๊ลุงก็ เออ เจริญพรเน่อ เจ้า อันตี้จื้อว่าอันอะหยังก่อ ป้อสอนแม่ปาเจ้า เออ ป้อสอนแม่ปาบุตรเทพเนาะ เจ้า เจ้า บ้านอะหยังนี่ จ้างคำเจ้า โอ้ บ้านจ้างคำ เจ้า คำน้อยเนาะ จ้างคำหลวงเจ้า จ้างคำหลวง เจ้า แม่อุ๊ยล่าจ้างคำน้อยก็มาหรือว่า ปาลูกปาหลานมาเต็มวัด เจ้า เออ เจ้าก็ปาเจ็ดหลายแล้วแต่ว่า อ๋อ เจ้า คนหลาย เจ้า ตังวิหารก็มี แต่ใจ๋ตุ๊ลุงบ่ได้อยู่ต๋อนเจ๊านี่นะ เจ้า หมอเปิ้นบ่หื้อย้าง ตุ๊เจ้าอันน่ะ หยังก็ วัดชัยมงคลน่ะ เจ้า เปิ้นหื้อไปฟอก บ่ไป รอแถมสักวันก่อน บ่เป๋นหยังเตื้อ โอ้ เมื่อคืนมา น้ำท่วมปอด อ๋อ เอาไปโฮงยาบ่ตันเลย ไปมาทำไมเนาะ เจ้า โอ้ ยินดี บ่เป๋นหยัง เจ้า ตะวันยังออกอยู่ ออกตึงวันน่ะ ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนนะเน่อ หื้อเป๋นสิริมงคลกับบ้านกับจองกับหอกับเฮือน ได้ฟังไปแล้ว บุญกุศลจุ่งมาปกปักฮักษาเจ้าปี้นายน้องตังหลาย หื้อประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม โจคปี๋ โจคเดือน โจควัน โจคยาม ไปใจ้ๆ อยู่ก็หื้อมีโจคมีชัย ออกบ้านไปก๊าขายลายล่องต้องบ้านเตียวเมืองตังใดก็หื้อได้โจคได้ลาภ ผาบแป๊ชนะข้าศึกศัตรู หื้อได้อยู่ดีมีสุข อายุมั่นยืนยาว มีสติผญาปัญญาเฉลียวฉลาด เอาต๋นเอาตั๋วอยู่กิ๋นอยู่ตาน ก๊ำจูศาสนาพระพุทธเจ้า ไปยืนยาวตราบต่อเต๊า 5,000 พระวรรษา อย่าได้ก๊าดได้ก๋าน นั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์